พุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตต้านเข้า จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเชียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาป้อครูวัลลภ นามวงศ์พรหม ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชนต่างๆ ตี้ต้านผู้อำนวยการได้ลิงก์สัญญาณนี้ออกอากาศหื้อญาติโยมได้ฮับฟังกั๋น พร้อมกั๋นนี้ยกมือ 10 นิ้วกราบถวายการต้อนฮับและเจริญปอนต้อนฮับ ป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์เณร สาธุชนญาติโยมตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง ทั้งภาพและเสียงก๋านไลฟ์สด ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิสุวัฒน์ ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของ FC แฟนรายการทุกรูปทุกท่าน ตี้ได้เข้ามาแล้วได้กดแชร์กดไลก์ แชร์เสียงธรรมเสียงบุญนี้ไปยังกลุ่มเปื้อนๆ หน้าจอเฟซบุ๊กไลฟ์ของเปื้อนๆ ของทุกๆ ท่าน รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ปะกั๋นวันนี้ เวลาล่วงเลยมานักแก่พ่อง 10 กว่านาทีละ วันนี้บ่ฮู้ว่าตาง 104 ลิงก์สัญญาณหรือยัง เพราะว่าตะกี้นี้เปิดตางวิทยุ เปิ้นยังบ่ลิงก์เตื้อ เพราะว่าวันก่อนบ่สบาย กิ๋นข้าวกะบี่เบ้ย มีไข้นิดหน่อย ก็เลยบ่ได้จัดสด แล้วก็แจ้งไปตางสถานีเปิ้น วันนี้บ่ฮู้เน่อ ออกบ่ออกบ่ฮู้ ถ้าบ่ออกก็ฟังตางเฟซบุ๊ก ถ้าออกก็ออกไป เวลาล่วงเลยมานักแก่ ก็กระเดี่ยวก้อยไปปะไปอู้ไปจ๋า ข่าวสารงานต่างๆ ในต๊ายรายการเต้าตี้เวลาจะปอมีเนาะ ต๋อนนี้หน้าจอก็เจริญปอนต้อนฮับเน่อ พิทาจารย์ มัคนายก โฆษกเสียงทอง ปี้หนานอินสม เตปิน อินสมเจ็ดสี เจริญปอน โยมปี้หมอมัทนามพันธ์ เจริญปอน โยมอัญชลี คำกิติ เจริญปอนคุณโยมทองคำ ทิวงศ์คำเน่อ ต๋อนนี้ตี้หน้าจอก็ก่ำลังปรากฏอยู่สี่ห้าคน ก็วันนี้จะเอาธรรมแบบปื้นเมืองเตสน์เตสนาหื้อฟัง ในเรื่องของก๋านชนะใจ๋ ใจ๋ของคนเฮาเนี่ยเป๋นสิ่งตี้สำคัญ ถ้าชนะอย่างอื่นได้ แต่ชนะใจ๋ตั๋วเก่าบ่ได้ สุดท้ายก็จะพ่ายแพ้ต่อกิเลสตัณหาต่างๆ ใจ๋เป๋นนาย ก๋ายเป๋นบ่าว ดังตี้กำโบราณเปิ้นกล่าวไว้ เพราะนั้นวันนี้ก็เจริญปอน เจิญทุกท่านติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องก๋านชนะใจ๋ของตั๋วเก่านะ เป๋นสิ่งตี้ประเสริฐสุดยอด จะชนะด้วยประก๋านจาใด เจิญทุกท่านได้ติดต๋ามฮับฟัง ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อักโก เตนะ จิเน โกธัง อะสาธุง สาธุนา จิเน จิเน กันทะริยัง ทะเนนะ สัจจะ อะสัจเจนะ ติกะ ติกวาตินันติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงและจายน้อยใหญ่ ผู้มักใฝ่ตางธรรม จุ่งดาจ๋ำบทบาท อย่าได้ขาดสูญหาย กิจก๋านหลายมวลหมู่ อันมีอยู่เกหา จุ่งสะหว่างลาตัดขาด มาสันนิบาตอำกั๋น จักไขปันบอกเล่า หื้อฮู้เก๊าขีญา เถิงมนุษย์สาโลกหล้า พ่องหยาบจ๊ามัวเดามัวดำ กระตำกรรมบ่เหือด พ่องไม่เดือดเคืองขีม บ่ฮู้ดีฮู้ฮ้าย พ่องตกอยู่ไข่ตัณหา พ่องโกธาโขดง่าย พ่องโลภหลายอยากได้ ตัณหาใหญ่สะหาว โตสะเป่าสะต้าน โมหะดันลุงมาหลงเมากั๋น ตั๋วเฮาดังนี้จักหลีกลี้สันใด อันจักไปกล่าวแก่ ได้ผับแป๊ใจ๋ตั๋ว บ่หื้อเมามัวใบ้บา ได้เป๋นข้าใจ๋ตน เตียวเวียนวนไปสู่ในตี้อยู่อบาย ศรัทธาตังหลายมวลหมู่ จุ่งพร่ำฮู้ดาฟังบัดนี้แด่เต๊อะ ศรัทธาอันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นเก๊าติโลกา เตสนากล่าวจี้ หื้อแจ้งถี่หันใสว่า แป๊เป๋นไตกล่าวแก่ ก็คือผับแป๊ดีหลี จักไปตี๋รบผาบข้าเสิกหยาบนานา ไปแข่งนาวาเฮือกว้าง ไปแข่งม้าจ๊างงัวควาย แฮงใผหลายเหลือแหล่ ก็ผาบแป๊บัดเดี่ยว หรือพญาริ้วองอาจ ฮู้ฉลาดจบท่อง ก็สมใจ๋ป่องผาบได้ แป๊เสี้ยงไขว่ดีหลี พระบุญมีต๋นวิเศษ จี้แจ้งเจตหันใส ว่าแข่งอันใดโลกใด แข่งโลกใดแข่งกั๋นใดจุเมื่อ จักลางเตื้อก็ก๊าน ยังบ่สะต้านปลงวาง ก็หาตางเข้าแก่ หื้อผาบแป๊คืนมา เป๋นดังนี้นาจะใจ๋ บ่ฮู้ได้สันใด ย้อนว่าใจ๋ของตั๋วบ่ฮู้กลัวสะต้าน ตั๋วนี้ก๊านบ่เถาะบ่ลอ ใจ๋นั้นหนอผาบสู่ บ่ห่อนฮู้ตังวาย ลางเตื้อผันผายเตียวไต่ ตังถอยไร้มัวดำ ย้อนตั๋วธรรมกระหยาบเข้ามาผาบไปใน หื้อหลงใหลหลิ่งหลู่เข้าไปสู่อเวจี เป๋นตุ๊กขีไม่เดือดอยู่บ่เหือดคืนวัน คนได้ปันฮู้รอดบ่หื้อวันเยาะวันกอดตั๋วเฮา บ่หลงมัวเมาบาใบ้ ยังข้าศึกใหญ่อธรรม จักอยู่นำจื้นจ้อย บ่ต่ำก้อยมองขี ข้าศึกมีนันโสด คือตั๋วคิ้วโขดโกธา โตสนาแถมเล่า โมหะเศร้าตั๋วฮ้าย โลภะป้ายมัวดำ ดังตะตังตัณหานำกระหยาบเข้ามาผาบราวี แอ่วกวันควีละอาสะอาดอยู่บ่ขาดคืนวัน จักได้จักผาบแป๊มันนานสาย พระตี้ไวสัพพัญญู ต๋นเป๋นครูแก่โลก ดับตุ๊กข์โศกมันภัย เตสนาไขกล่าวเกว่า อัตตาหะเวชิตังไสยโย ก๋านผาบแป๊ใจ๋ต๋นเป๋นมงคลล้ำเลิศ ปาหื้อเกิดโภคา ใจ๋นั้นนาหากเป๋นนาย ส่วนรูปก๋ายนั้นใสเป๋นข้า จะเป๋นข้าใจ๊ดีหลี กั๋นศึกมีกระหยาบเข้ามาผาบในใจ๋ หรือมีคนมาไขต่อต๋าถามลาบซาบฟันแตง เป๋นกำแข็งกระดาษยอ จ๋าแจ้งปอนานา บ่โกธาโขดกล้า โตสะหยาบจ๋าตั๋วหัน บ่หื้อมาปันของได้ โอใจ๋ไว้สันดี แม่นจักมีคนบาปใจ๋กระหยาบกาลี มาบุบตี๋ถูกต้องในแห่งห้องกายา บ่โกธาโขดหายตี๋ตอบใส่กำใด เต้าอดใจ๋ตั้งมั่น กึ๊ดสอดดันไปยาว บ่สะหาวสัวกล้า ว่าคนต่อต้ากับเฮา มีผญาเบาละหมอก กึ๊ดบ่ออกใจ๋ตัน ตั๋วแห่งมันนั้นใส เป๋นคนถอยไร้ปาลา มันจิ่งมาแจ้งปอยบุบตี๋ต่อยกับเฮา อดบันเตาหื้อได้ บ่มาดไหม้มัวดำ จะเอาขันติธรรมจ่องห้อย นับเถิงร้อยปันหน ดับจิตต๋น ดับจิตต๋นไว้มั่น บ่ไหวหวั่นไปมา อันโกธานี้เล่า หากเป๋นเก๊าปาวาย คนยิ่งใจ๋โลกใต้จักหม่นไหม้มองผลาญ เสียวงศ์วานป้อแม่ มิตรแก้วแก่สหายคำ มีหนานำปี้น้องคนฮ่วมห้องผัวเมีย ปาเข้าของเสียเครื่องใจ๊เงินบาทไตคำขา ผิดอาญาเต๊าเจ้า ยังบ่เข้าขังกา ยังได้เข้าขังกา ได้โศกาต่ำก้อย ตุ๊กข์จ่องห้อยเครื่องขี ตางบ่ดีหลายหลาก เกิดมาจากความโกธา เหตุนั้นนาพระพุทธเจ้า ต๋นเป๋นเก๊าศาสดา ได้คุณากล่าวจี๊ ฮู้แจ้งถี่ต๋ามราย ว่าคนญิงจายน้อยใหญ่ ใผอดได้บ่โกธา เป๋นตางปาป๊นจากตางตุ๊กข์ยากเคืองขี แม่นคนบ่ดีมาด่า อายหงหาเจ็บใจ๋ หรือมาไขต๋าต่อยเป๋นกำถ่อยหาหนี อดอยู่ดีไว้มันบ่ด่วนสันโกธา นักปราชญ์จาเป๋นแก่นว่าอันนี้แม่นขันติธรรม เป๋นตางนำไปฮอดเวียงแก้วยอดเนรปานดังกำโบราณ กล่าวไว้ว่าอดเผ็ดได้กิ๋นหวาน อดใจ๋สานได้ซ้า อดไว้นำหนาเป๋นคำ อดบ่ได้เป๋นลำต้อนใหม่ ขอจุ่งได้คะนิงใน แม่นคนใดอดได้บ่หมาดไหม้โกธา นักปราชญ์จ๋ากล่าวแก้ว่าได้ผาบแป๊ใจ๋ต๋น เป๋นมงคลล้ำเลิศ ปาหื้อเกิดสวัสดีแลนา ดังมีนิทานกล่าวจี๊ มีดังนี้ดาฟัง อดีตังล่วงแล้ว พระต๋นแก้วยอดมุนี 10 จาติมีถ้วนหก กรรมมาตกจักลาก เกิดเป๋นนาคต่ำไต้ อยู่เมืองใหญ่บาดาล มีน้ำขานบอกเล่าว่า ภูริทัตเจ้าบุญมี ศีลดวงดีสะอาด บ่ได้ขาดฮักษา วันนึ่งนายังจอดยังบนยอดป๋ายดอย ไก๋จ่อยโวยป๋ายกว้าง บำเพ็งสร้างบารมี หวังได้สุขีไปหน้า กล้ำตั๋วกล้ามาไขว้ ก็มีนายพรานใหญ่หมองู เป๋นศัตรูตั๋วฮ้าย เตียวต้องพายเล็งหัน รีบผายผันเข้าใก้ ยับเอาใส่กังกา รีบนำปาบ่จ๊า ลัดข้ามป่าดงดอน สู่นครเวียงกว้าง มีจื้ออ้างว่าปาราณสี ส่วนเจ้าบุญมีนั้นเล่า ฮ้อนไหม้เอาเครื่องกา ย้อนเขาเขขาค่ำคา ตื้นตี๋นย่ำหน้าและหลัง เป๋นตุ๊กขังบ่น้อย น้ำต๋าย้อยลำไหล เจ้าก็มาอดใจ๋นักโสด บ่หื้อคิ้วโขดมาปานกั๋น โกธาหารไหม้เดือดมาบังเกิดในใจ๋ เฒ่าจังไรใบบอดจักถูกกูตอดเป๋นผี บ่เป๋นดีสักหยาด ศีลสะอาดดวงใส เตี้ยงขาดไปดั่งพลอย ได้ต่ำก้อยเครื่องกา เหตุนั้นนาตั๋วเฮาควรบรรเตา อดไว้บ่โขดไหม้เครื่องขี แม้นเขาจักตี๋หรือฟาด ดาจักขาดใจ๋ต๋าย ขันติหลายอดกลั้น บ่ด่วนสันโกธา เอาเมตต๋าเข้าโผด หื้อคิ้วโขดหนีหาย กรุณาหลายจุเมื่อ ใจ๋ใฝ่เอื้อดีหลี อุปาอุเปกขามีล้ำเลิศ ปาหื้อเกิดเจยบาน บุญสมปานเกิดเจยบาน บุญสมปานจ้วยก้ำ ได้ล่วงล้ำอันตราย ปารมีหลายเลิศแล้ว ได้นั่งแต้นแก้วเป๋นสัพพัญญู ส่วนหมองูบอดใบ้กระตำบาปเหลือหลาย ก๋านมันต๋ายจิตขาดสติวิปลาสเววน ก็เอาต๋นหมกไหม้ตี้ลุ่มใต้อเวจี เป๋นตุ๊กขีไหม้เดือดอยู่บ่เหือดคืนวันแลนา แถมประก๋านนึ่งนั้นไส้ คนน้อยใหญ่ญิงจาย โลภะความโลภหลายเกิดต้องในแห่งห้องสันดาน มันเป๋นมารตั๋วฮ้าย หลงอยู่ใค่อนาญาปาลา บอดใบ้โลภอยากได้ของเขา หลงมัวเมาบ่ขาด ตัณหาปาดบังอำ มืดมัวดำถอยไล่ ไฟเอาไหม้เผาใจ๋ หื้อหลงไหลค่ำเจ๊า ฮ้อนไหม้เอาคืนวัน ไฟบ่มีควันแต๊ใส่ แต่ว่าฮ้อนไหม้เหลือแฮง ถ่านไฟแดงว่าฮ้อนนักหน่วงคอนเหลือหลาย ถูกต้องก๋ายคนเฮาฮ้อนบ่เบา นักแก่หากฮ้อนแต่หัวตี๋ เอายาดีเข้าใส่ฮ้อนแสบไหม้ก็หนีหาย ส่วนตัณหาหลายนั้นใส่ฮ้อนเอาไหม้นำนา บ่ส่างซาสักเตื้อ ไหม้จุเมื่อคืนวัน จักผาบแป๊มันนั้นเล่า จุ่งตัดรากเหง้าหัวตี๋ ตัดตัณหามีกิเลสตั๋วเก๊าเหตุนำปา บ่หื้อมาอยู่ใก้ หื้อเผาไหม้ไปไหน กั๋นมันจังไรตั๋วถอยมา จ่องหอยในต๋น ตัดกังวลอยากได้ จุ่งเฝ้าเอาเฝ้าไล่มันหนี กั๋นตัณหามีเกิดต้องในแห่งห้องหัวใจ๋ รีบเร็วไวห้ามไว้ อย่าหื้อได้มีมา นักปราชญ์จ๋ากล่าวแก้ว่าตั๋วเฮาผาบแป๊ใจ๋ตั๋ว บ่เมามัวหลายหลาบ ได้ป๊นจากตางผาน แถมประก๋านนึ่งใส่ คนน้อยใหญ่ญิงจาย โมหะหลายถูกต้องในแห่งห้องอินทรีย์ จิตบ่ดีปั่นป่าปา เป๋นฝ้ามัวดำ บ่หันธรรมวิเศษ ย่อมย้อนกิเลสบังต๋า ไฟตัณหากำเซา ราคะเอาตั้งใจ๋ ราคะเอาเต็งใจ๋ จักอยู่ในลุ่มลอน นักหน่วงคอนนำนา ดังดอยปะปะตานั้นใส่ เต็งหนีบไว้ดีหลี พระมุนีต๋นวิเศษ จี้แจ้งเจตหันไกล เตสนาไขกล่าวแก้ หื้อผาบแป๊ตั๋วมาร หื้อได้ผานมวยมอด บ่หื้อรอดคืนมา โลภะหนาถ้วนถี่ มาหุ้มตี้ใจ๋เหนียว ใจ๋นั้นเหลียวยาก ใจ๋นั้นเหลียวยากได้ของมี ของน้อยใหญ่เข้ามาจุ่ง มีศรัทธายังเจื้อจิตใจ๋ ฝ่าเผื่อยินดี เข้าของมีสละออก เอาธรรมฟอกไปใน หื้อตานไปจันใจ๋ ผาบแป๊ไขว้ศัตรู อันมาจูมากนา หื้อมันกว่าลานี้ ราคะมีหลายแหล่ มารุมแผ่ในใจ๋ แล่นหนีไก๋อย่าจ๊า อย่าเป๋นข้าตั๋วมัน ตัณหาหวันจ้องหอย จักขาต่ำก้อยเครื่องขี่ กันราคะมีถอยไหล ก็จักได้เครื่องกา กันโกธาคิ้วโขด จักมีโต้ษหลายประก๋าน โตสะหันมาเข้า จักมืดเศร้ามัวดำ โมหะนำลิ่งคอน จักลุ่มร้อนปานไฟ ควรหนีไก๋อย่าใก้ บ่หื้อมันได้มีมาแลนา ตัสมาสาธะโว เหตุนั้นไส้คนน้อยใหญ่ยิ่งจาย แม่นใจ๋หมายใฝ่หอย ใคร่จื้นจ้อยสวัสดี ได้สุขีจัดนา หรือต๋ายจากนี้เมืองคน ได้เกิดบนจั๊นฟ้า จุ่งอดโขดกล้าโกธา แม่นมีคนมาว่าฮ้าย บ่ตอบสายแตนกำ บ่มัวดำโขดไหม้ อดไว้ได้สันดี สติมีนานา มีนำนาปัญญากว่า ต๋ามหลังระมัดระวัง จุด่านกึ๊ดผันญาณ กรรมบาปอันนาจากระหยาบนานา นักปราชญ์จาเป๋นแก่น ว่าอันนี้แม่นกองธรรม เป๋นตะแป๊ตางดำ เอาไม้มันถอยไล่จุประก๋าน ผาบแป๊มารเมียนจอด นับเป๋นยอดมงคล ยกเอาต๋นป๊นจากตางตุ๊กข์ยากสงสาร ได้เจยบานบ่ขาด ตั้งแต่จาติปัจจุบัน กันดับขันธ์กล้าพรากต๋ายละจากเมืองคน ย่อมเอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ หรือผายผันไปรอด เวียงแก้วยอดเนรปานแลนา มูลศรัทธามวลหมู่ อันพร้อมอยู่ฟังธรรม ได้ดาจ๋ำแต่เก๊า ตราบต่อเต้าเถิงไป จุ่งจ๋ำหมายจื้อไว้ เอาเป๋นไม้ได้ซ่อนตั๋ว เอาเป๋นขัวก๋ายรอด ได้ป๊นขอดภัยมาร ได้สำราญจื้นจ้อย ดังใฝ่หอยผาถนานี้แลนา ขอศรัทธาจุผู้ จุ่งได้อยู่เจยบาน โรคาหารพยาธิอย่ามาปาดอินทรีย์ โจคใจ๋มีเตี้ยงเต้า จุหนุ่มเฒ่าจายญิง ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จากห้องเหตุธรรมเตสนะสนา ชนะใจ๋ตนเองนั้นนา ประเสริฐสุดแล้วก็บังคมสมเร็จเสด็จ วันนี้ได้เอาธรรมเตสนาเรื่องเดียวจบ มาเตสน์หื้อญาติโยมตังหลายได้ฮับฟัง เหมาะปอเหมาะปอควรปอสมแก่เวลา ชนะใจ๋ตั๋วเองเป๋นสิ่งตี้ประเสริฐสุด ชนะไหนได้เล่าก็บ่เต้าชนะใจ๋ตั๋วเก่า ใจ๋เป๋นนาย ก๋ายเป๋นบ่าว ในร่างก๋ายเฮานี้ ใจ๋เป๋นสิ่งตี้สามารถบัญชาก๋ารหยังได้หมด ถ้าวันใดไปหลงคลั่งไคล้ ไปหลงด้วยกิเลสตัณหา อย่างตี้ได้เตสน์เตสนาไป ความโลภ ความโขด ความหลง หรือโลภะ โทสะ โมหะ ตี้มันเกาะหวันจ่องห้อย ถ้าเฮาบ่กำจัด หรือเฮาบ่มีวิธีป้องกั๋น จิตใจ๋มันก็จะคล้อยต๋ามไป หันนั่นก็อยากได้ หันนี่ก็อยากได้ อย่างตี้เปิ้นว่าเป๋นข้อคิดเปรียบเปรยนะ ตัณหาเกิดขึ้นเมื่อต๋าหัน ต๋ามันหัน ถ้าใจ๋มันบ่ไปตวย หันก็สักแต่ว่าหัน บ่แต่งเติม บ่เสริมต๋าม มันก็บ่มีปัญหา แต่เมื่อตัณหาต๋าหัน เกิดตัณหาขึ้น ใจ๋เข้าไปเกาะเกี่ยวตวยแหม ปรุงแต่งเข้าไป อันนั้นแหละ มันถึงมีปัญหาอย่างตึงวันตึงวันเนี้ย เพราะนั้นก็พยายามเน่อ คือข่มจิตข่มใจ๋ไว้ โดยเอาธรรมะ มีสติ ผญาปัญญา แยกแยะ จะไปตวยมันล้ำไปกั๋นตัณหา จะไปตวยกิเลสล้ำไป พินิจพิเคราะห์พิจารณาไว้ แล้วเฮาต้านตังหลายก็จะประสบกับความสุข บ่หื้อโลภะ ความโลภมากุ้มงุมจิตใจ๋ล้ำไป โลภล้ำไปก็บ่ดี โทสะ ความโขด ความเกลียดต่างๆ พยายามเอาธรรมะเข้าข่มไว้ โมหะ ความลุ่มหลงมัวเมาในกามตัณหาราคะ ในกิเลสต่างๆ เหล่าเนี้ย ตี้มันทำหื้อเฮาเดือดร้อน นั้นพุทธเจ้าเปิ้นก็แนะนำตางแก้ตางสอนไว้ ก็ฝากไว้กับสาธุชนญาติโยมตังหลาย นำไปใจ๊ นำไปกึ๊ด พิจารณาใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันของทุกๆ ท่านเน่อ วันนี้ก็ก่อนตี้จะได้อู้ได้จ๋ากับปี้น้องญาติโยมศรัทธา วันนี้ก็มากั๋นหลวงหลายเน่อ ตางหน้าจอเฟซบุ๊กต๋อนนี้ เจริญปอนต้อนฮับโยมปี้ชิดชบา หรือว่าโยมปี้สมพร รัตนัง เจริญปอนต้อนฮับโยมแม่เกียงคำ รุ่งไพโรจน์ จะไปไห้นักล้ำไปเน่อ คือเติงอาจ๋ารย์มหาวิษณุ กู้เตื้อเปิ้นไปเนี่ย เปิ้นก็เอาปาไปเนาะ ก็เดี๋ยวมันถึงมีตั๋วต๋ายตั๋วแตน ดูแลกั๋นไป เปิ้นบุญญาบารมีเปิ้นหมดกรรมหมดเวรกั๋นไป เจริญปอนโยมสุมารี พูดงาม เจริญปอนแม่อุ๊ยน้องแฮกเกอร์ เจริญปอนโยมกองคำทิ แม่ทองคำ ทิวงคำเน่อ เข้ามาชมมาผ่อกั๋นต๋อนนี้ วันนี้น่ะปอตะได้เตื้อ มอกปอมอกม่วน วันนี้วันหยุดเนาะ ถ้ามันไปก๋านไปงานกั๋น ก็เลยพักผ่อน ก็วันนี้ตี้วัดบ้านต่อ ตำบลป่าตัน ก็มีงานปอยหลวงเน่อ ปอยหลวง ปอยหลวงหน้านี้ต้องทำจ๋อย อาจจะมีฟ้ามีฝนก็บ่เป๋นหยัง แล้วแต่ดวงใผดวงมัน มันต้องไปกึ๊ดฝนฟ้าหยังก็เฮามี หามื้อจันทร์วันดีเปิ้นทำ ก็ปอยหลวงวิหาร เสนาสนะหลายสิ่งหลายอย่าง ตะวาตุ๊ลุงก็ไป โปรดเมตต๋าเปิ้นนิมนต์ไปเจริญพระพุทธมนต์ ฮับไทยตาน ไปปะใส่แม่ครูเหรียญทองตะวานี่ หลายๆ ต้านอยู่ ส่งมาเน่อ ได้ตั๊กได้ตายก็ดีนะ ก็ได้จะมาน้อยจ่วย ตุ๊ลุง โอ้ เตียวก๋ายเฮาหันว่า ก็ต้องเข้าใจ๋เน่อ ป้อออกแม่ออกศรัทธาญาติโยม ก๋านไปกิจไปหยังนี่ เฮาจะไปเตียวต๋าสอดไปเลยก็บ่ได้ ใผมาพ่องจั๊กคืนนี้วันนี้อี้นะ ต้องดู นอกจากญาติโยมศรัทธาจะเข้ามา มาไหว้มาสา มาอู้มาจ๋า มาแนะนำตั๋ว อันเนี้ยเป๋นสิ่งถูกต้อง หื้อตุ๊เจ้าไปตวยฮะ จะนั่งตังจ๊อกตังหยังปู๊น มันก็บ่ตันหันโลด ขอสูมาอภัยตวย จะไปโขดนะ เออ ตุ๊ลุงบ่าเดี่ยวเปิ้นเอ็นเนาะ บ่ใค่ตั๊กเอฟซีนะ ไม่มีเน่อ ตั๊กหมด ถ้าเปิ้นเข้ามาหา ก็วันนี้เป๋นวันกัวตานบ้านเน่อ ตี้วัดบ้านต่อนะ ประชาสัมพันธ์หื้อเปิ้น วันนี้กัวตานบ้าน วันพูก วันตี้ 8 ก่ะ วันตี้ 8 เป๋นหัววัดหัววาเน่อ ก็คงจะล่า คงจะสุดซอยแล้วก่ะฮะ วัดสุดท้ายแล้วก่ะ คงมีไหนละ จะเข้าพรรษาละ ก็เจริญปอนแจ้งทุกท่าน ส่วนงานประเวณีสรงน้ำพระธาตุเจ้าเจดีย์ ก็มีหลายตี้หลายตางอยู่เน่อ ช่วงนี้เป๋นช่วงของประเพณีสรงน้ำพระธาตุนะ ประเพณี 12 เดือนของล้านนาเฮานี่นะ เป๋นภูมิปัญญาของบรรพบุรุษบรรพชนเฮา แต่ละเดือนแต่ละเดือน เปิ้นก็จะมีกิจกรรมหื้อเฮาทำกั๋น กิจกรรมไปปะไปปบกั๋น หลังจากตี้นี่ก็จะเข้าพรรษาละ เข้าพรรษาไปก็จะเป๋นปู๊น เดือน 12 เป็งเนาะ เข้าพรรษาเดือน 12 เป็ง จากนั้นไปก็จะเป๋นวันเดือนยี่เป็งเนี่ย แล้วก็จะเป๋นเดือนสี่เป็งนะ ตานข้าวใหม่ไฮ่ฮี เดือน 7 เดือน 8 เดือน 9 มีประเวณีกั๋นไหม เป๋นช่วงตี้เปิ้นจัดสรรแบ่งไว้ แถมอันนึ่งก็วันตี้ 10 นี่เป๋นวันพระวันศีล หลายตี้หลายตางเน่อ ตี้มากิ๋นฮอดตันเติงกับวัดวังสิงห์คำ ต๋อนนี้ก็มีตี้วัดดอนชัย ต๋ำบลป่าแดดเนาะ ตี้วัดบวกคกใต้เนาะ วัดเต้าผายูเนาะ วัดอะหยังมา บ่หลงลืมมันนักอะ หลายหลายตี้อยู่ แบ่ง วัดสันป่าเลียงเนาะ เนี่ย เดือน 10 เป็ง เดือน 10 เดือน 9 เป็ง บ่ใจ้เดือน 10 เป็ง เดือน 9 เป็งน่ะ ก็จะมีงานสรงน้ำพระธาตุ ก็ไปห้อยไปฮอม ส่วนตี้วัดวังสิงห์คำเน่อ งานสรงน้ำพระธาตุ งานใส่ขันดอกเช่นเดียวกั๋น ปู๊นของตุ๊ลุงนี่ ก่อนเข้าพรรษา 15 วัน คือเดือน 9 ดับ วัดวังสิงห์คำใส่ขันดอกขันหยังเสร็จเรียบร้อย ก็จะต้อนรับเข้าพรรษาละ ปี๋นี้ตรงกับวันตี้ 23 24 25 ถ้าจ๋ำบ่ผิดจะเป๋นวันจันทร์ อังคาร พุธนะ 23 24 25 เดือนเนี้ย เจิญจวนมวลป้อออกแม่ออกศรัทธานาบุญเน่อ เอฟซี แฟนรายก๋าน บ่มีกั๊ดเจิญเน่อ เจิญด้วยเสียงน้ำเรียงเสียงปากของตุ๊ลุงเนี่ย เจิญผ่านตางสถานีวิทยุ บ่ว่าจะเป๋นคลื่น 104 วัดฝายหิน บ่ว่าจะเป๋นคลื่น 96 บ่ว่าจะเป๋นคลื่นสีขาว ได้ยินได้ฟัง บ่ติดภารกิจก๋านใด ก็เจื้อเจิญเจริญปอนเน่อ มาฮ่วมประเพณีสรงน้ำพระธาตุ ใส่ขันดอก ใผตี้บ่ได้ปัน ไปบ่ตันตี้วัดเจดีย์หลวง ก็มาไห้มาฮอมมาใส่ได้ตี้วัดวังสิงห์คำ ตั้งขันดอกไว้ 108 ปู๋จากุณพระพุทธพระธรรมพระสงฆ์เน่อ มาใส่กั๋นได้ เมื่อวันก็ได้ เมื่อคืนก็ได้ 3 วัน 3 คืนนี้ วันตี้เริ่มแรกวันตี้ 23 วันตี้ 23 24 25 พร้อมกั๋นนั้นตุ๊ลุงก็ได้เจริญปอนบอกบุญเจิญจวนป้อแม่ครูบาอาจ๋ารย์ บ่ว่าจะเป๋นพระเจ้าพระสงฆ์องค์เณร บ่ว่าจะเป๋นป้อออกแม่ออกศรัทธาเอฟซีทุกท่านเน่อ ต๋อนนี้ได้แป๋งหอแป๋งโฮง ถ้าเป๋นบ้านก็คือแป๋งเฮือนใหม่ แป๋งกุฏิสงฆ์โฮงหลวง ซึ่งต๋อนนี้อยู่ในขั้นต๋อนในช่วงของก๋านจะมุงหลังคา เปิ้นขึ้นโครงเหล็กละ จะได้มุงละ ต๋อนนี้ถ้าเฮาบ่มุง ฝนตกลงมาอย่างกู้เตื้อนี่ก็ได้ก็เป๋นสนิม เหล็กก็จะเป๋นสนิม เป๋นขี้เมี่ยง เปิ้นว่าขี้เมี่ยงเกิดกับเหล็ก จะพ่นกั๋นจะได้มันก็ตึงเป๋นอยู่ เปื้อป้องกั๋นตุ๊ลุงก็เลยจะพยายามเร่งหื้อมันได้มุงก่อนเข้าพรรษานี่ ซึ่งก็จ๋ำเป๋น ในยุคตี้เปิ้นว่าน่ะ เอามาก่อนผ่อนทีหลัง จะติดหนี้ติดสินเปิ้นก็จะต๋ายละหนี้ละสินก็บ่ฮู้ ก็ต้องเอามาก่อน ซึ่งต๋อนนี้ก็เอากระเบื้องหรือว่าแปะเชื่อหรือแปะกระเบื้องเปิ้นมา เป๋นกระเบื้องซีแพคเคลือบเงา ก็จะเหมือนกระเบื้องเกล็ดป๋า กระเบื้องใบโพธิ์ อย่างตี้เปิ้นมุงหลังคานะ แต่ว่านี่มันเป๋นทรงของกระเบื้องซีแพค แผ่นละ 80 บาท เอามาอยู่ 6,000 แผ่น หกแปด 48 480,000 ติดหนี้เปิ้นบ่าเดี่ยวนะ 480,000 บาท ก็เอามาบอกบุญญาติโยมเน่อ ใผมีตี้มุงตี้บัง มุงเก๊ามุงหัว ก็เจริญปอน เป๋นเจ้าภาพฮ่วมกั๋น คนแผ่น สองแผ่น สามแผ่น ห้าแผ่น 10 แผ่น 100 แผ่น ก็สุดแล้วแต่เน่อ ก๋านนี้ วันนี้ตุ๊ลุงก็ขออนุญาตนำปา แต่ว่าก็มีญาติโยมโทรศัพท์เข้ามา ตุ๊ลุงก่ำลังอยู่ในงาน เลยบ่ได้ฮับ นะ เนาะ ตี้มีต๋อนนี้ก็คือ อนุโมทนาบุญขอบคุณกับโยมแม่อุ๊ยหม่อนจันทร์ ยาสมุทร พร้อมลูกหลานตันเต้า บ้านน้อยสันก๋ำแปง แม่อุ๊ยหม่อน 95 96 แล้วเน่อ ภาครับบ่ค่อยดี แต่อู้สื่อสารฮู้เรื่องอยู่ FC แฟนคลับตุ๊ลุงมาตลอด พร้อมกับลูกหลานตันเต้า โยมแม่อุ๊ยหม่อนจันทร์ ยาสมุทร พร้อมลูกหลาน ปวารณาเป๋นเจ้าภาพสังฆทานชุดใหญ่หนึ่งชุด กระเบื้องมุงหลังคา มุงเกล้ามุงหัว ฮ่มเงาแหม 15 แผ่น ก็ 12 แผ่น ก็รวมเป๋นปัจจัยก็ประมาณ 2,000 บาท ขอบคุณเน่อแม่อุ๊ยหม่อน เปิ้นนอนฟังตุ๊ลุงตึงวันอะ ขอบคุณตวย แล้วก็มีโยมแม่ศรีพันธ์ เสนอุ่น โยมแม่ศรีพันธ์ เสนอุ่น พร้อมลูกหลาน อันนี้ก็ร่วมเป๋นเจ้าภาพสังฆทานชุดใหญ่หนึ่งชุด กระเบื้องห้าแผ่นเนาะ อนุโมทนาบุญขอบคุณตวยกับแม่อุ๊ยหม่อนจันทร์ ยาสมุทร โยมแม่ศรีพันธ์ เสนอุ่น พร้อมลูกหลานตวย นอกจากนั้นก็ขอบคุณโยมแม่รัศมีคเนศ โยมแม่รัศมีคเนศ บ้านขัวมุง ร่วมเป๋นเจ้าภาพกระเบื้องมุงหลังคา 12 แผ่น 1,000 บาท นี่ก็ไปแป๊ดกั๋นไปก็แป๊ดกั๋นมา เปิ้นมาหาตุ๊ลุงสองเตื้อ ไม่เจอ เปิ้นครับ เปิ้นหาตุ๊ลุงอยู่ เปิ้นบ่ว่าง ตุ๊ลุงบ่ว่าง เปิ้นว่างเลย มันเลยปะกั๋น ต๋อนนี้โอนมาหื้อเรียบร้อยละ ขอบคุณเน่อ โยมแม่รัศมีคเนศ ปะกั๋นตลอด โยมแม่ก็เป๋นคนศีลคนธรรม กิ๋นตานเรื่อยๆ บ้านขัวมุง เจริญปอน ขอบคุณโยมแม่ศรีพันธ์ โยมแม่ศรีนวล สุมาเถอะ โยมแม่ศรีนวล รันจวน ร่วมทำบุญกระเบื้องห้าแผ่น แล้วก็มีโยมแม่เกียงคำ คุณพระศรีลา พร้อมครอบครัว สามแผ่น เด็กชายวราวุธ เรือนปง หรือน้องกรณ์ นี่ทำบุญวันเกิดหนึ่งแผ่น อันเนี้ยดีกว่าไปส่วนเสเฮฮานะ มาวันเกิดละอ่อน ก็เปิ้นก็ตานไปต๋ามบารมีเนาะ ครบรอบวันเกิดก็ดี ครบรอบ 100 วัน 50 วัน หรือว่าครบรอบทำบุญอุทิศหื้อบรรพชนเนาะ หรือวันเกิดของท่านทั้งหลาย มาจ้วยกั๋น ขอบคุณกับพิทยาจารย์ณัฐพงษ์ คุณโยมรุ่งวรารักษ์ บุญห้า พร้อมครอบครัวเนาะ นะ สุรพงษ์ พระอาจารย์สุรพงษ์ บ้านฟ้าหลั่ง ร่วมทำบุญ 12 แผ่น อนุโมทนาบุญกับเจ๊ดวงทิพย์ เพ็งแก้ว มหาอุบาสิกา ผู้อุปถัมภ์บำรุงวัดวาอาราม โดยเฉพาะวัดศรีบริสถานน้ำโท้ง ก็เจ๊อุปถัมภ์บำรุงมาตลอด เจ้าของกิจกรรมปั๊มน้ำมันน้ำโท้ง แล้วก็หลายๆ ตี้ เจ้าของธุรกิจบ้านจัดสรรตวย โยมเจ๊ดวงทิพย์ เพ็งแก้ว ปวารณาร่วมเป๋นเจ้าภาพกระเบื้องมุงหลังคา 100 แผ่น 100 แผ่นก็ 8,000 แหม 2,000 ถ้าจะฮอมก็ประมาณ 10,000 บาทนะ ขอบคุณกับท่าน สจ. จิรันพร เตโชราน นายแพทย์เพทาย เตโชราน เจ้าของกิจกรรมคลินิกแพทย์สวนดอก แล้วก็ท่าน สจ. จิรันพร ก็อดีตสมาชิกสภาจังหวัดเจียงใหม่ เขต 3 ลูกหลานบ้านวังสิงห์คำ พร้อมเปื้อนๆ ก็ร่วมเป๋นเจ้าภาพ ปูจากระเบื้องมุงหลังคา 216 แผ่น เป๋นจ๋ำนวนเงิน 20,000 บาท ขอบคุณโยมแม่นิลุบล นิลุบล ธีระบดี ร่วมเป๋นเจ้าภาพกระเบื้องสี่แผ่น แม่บัวคำ ปัญญามูล ร่วมเป๋นเจ้าภาพกระเบื้องสี่แผ่น อันนี้ แล้วก็ติ๊กมาก่อนๆ นั้นก็มีทนายสุธี ทองทิพย์ นางสาวนันทชา กลางหมู่ อันนี้ก็สังฆทานชุดน้อยหนึ่งชุด กระเบื้องแหม 33 แผ่น เป๋นเงินอยู่ 3,000 บาท แล้วก็มีเพิ่มเติมแม่จันเปง ปิงพยอม คราวก่อนรับสังฆทานชุดน้อยหนึ่งชุด มาลุนก็เอารับกระเบื้องแหม 12 แผ่น 1,000 บาท แล้วก็มีโยมป้อแก้ว โยมป้อแก้วแม่ปั๋นแดงตา วันก่อนก็รับสังฆทานชุดน้อยหนึ่งชุด มาเพิ่มเติมกระเบื้องแหม 12 แผ่น 1,000 บาท ขอบคุณโยมแม่อุ่น ธิกาดเน่อ ผ้าคลุมเงินละปูน เป๋นเจ้าภาพ 12 แผ่น ขอบคุณกับอาม่าบัวเผื่อน ชอเจริญยิ่งเน่อ อาม่าบัวเผื่อน ชอเจริญยิ่ง พร้อมลูกหลานก็ร่วมทำบุญ 12 แผ่น 1,000 บาท แล้วก็มีป้าหนานประพัด แม่จันทร์ศรี ดวงแสง ร่วมทำบุญห้าแผ่น แม่สุพรรณี อิมัง ร่วมทำบุญห้าแผ่น แม่ศรีพันธ์ มณีโชติ พร้อมลูกหลาน ร่วมทำบุญสังฆทานหนึ่งชุด กระเบื้องแหม 12 แผ่น นอกจากนั้นก็มีแม่ขวัญเมือง แม่ขวัญเมือง แห่ล้อม ก็ร่วมทำบุญกระเบื้อง มีแม่อุ๊ยหม่อน แม่อุ๊ยหม่อน จันทร์คำ แสงบุญ เด็ก นางสาววราพร คงสวัสดิ์ เด็กชายอานนท์ แสงบุญ นี่แหมสี่แผ่น ขอบคุณอนุโมทนาบุญตวย ป้อศรี แม่เพียร ชัยพนัส กองขิง ขอบคุณกับแม่ปราณี พยัคฆไคหพล หนองแต้น มื้อนี้ป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน โยมพรตรี โยมแสงสา บุญชัย แม่อำไพ กองราช โยมปี้สมพร รัตนัง แล้วก็ป้อหนานอินสม เตปิน ป้อหนานจรัญ ปิยะจันทร์ แล้วก็ปฐมฤกษ์เบิกฟ้า ก็คือโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ นี่เป๋นรายนามผู้ให้ฮอมกระเบื้อง ให้ฮอมสังฆทานเน่อ ตั้งแต่ต้นมาจ๋นเถิงบัดนี้ ของใผตกหล่นเมตต๋าได้แจ้งตุ๊ลุงตวย จะได้จดเอาลาย จะได้หมายเอาจื้อ ของญาติโยมศรัทธานาบุญตวยเน่อ ตางบ้านตางจอง สถานีเปิดก่อจ๊ะ ใผฟังอยู่พ่อง ถ้าสถานีลิงก์ ขอเมตต๋าสักสาย แจ้งผลก๋านฮับฟังเข้ามากำ 081 783 6540 081 783 6540 ใผฟังจาก 104 ใผฟังจาก 96 ลิงก์แจ้งเข้ามาหื้อกำ มีไหมเอ่ย ถ้าดักปิ้งแสดงว่าถ้าบ่ลิงก์กะ ถ้าได้ยินก็ลิงก์เข้ามา แจ้งเข้ามาหื้อกำ 081 783 6540 มาตอนบางเตื้อก็จะเป๋นเทปมาเจ๊าออกเนาะ ก็บ่เป๋นหยัง สดๆ ร้อนๆ จากเตาเช่นกั๋น ก็ขออภัยกับปี้น้องตางคลื่น 96 เฮาตวย ส่วนมากวันเสาร์วันติ๊ด วันเสาร์นี่จะเป๋นรายก๋านฟังเพลงม่วนๆ ยามบ่ายคลายเหงา แต่เดี๋ยวนี้เหงาไปก่อนเน่อ เพราะตุ๊ลุงมีศาสนกิจ บางเตื้อก็เอาเทปมาเจ๊าไปออกมาตอนตวย ตลอดจ๋นอะหยังอ้อ เป๋นอ้อไปหมดละ บ่ได้อ้อตะบ่าเดี่ยว ใจ๋เย็นๆ ขอเสร็จภารกิจก๋านดีๆ เนาะ ค่อยปะกั๋นต๋ามปกติ เอาละเนาะ ล่วงเลยเวลา ใผจะอู้ตวยก็บ่มี ดักปิ้งบินวาย แสดงว่าตางวิทยุถ้าบ่ได้ลิงก์ เพราะว่าตะวานี้ลา ลากับต้านเจ้า ผอ. 104 ผอ. 104 ก็ถ้าจะไปศาสนกิจ ก็เลยถ้าจะเป๋นอื่นแตน แต่ว่าตางเฟซบุ๊ก สดๆ ร้อนๆ จากเตา ต้านสามารถติดต๋ามฮับชมย้อนหลังได้เน่อ ตางเฟซบุ๊ก ตางยูทูบก็ได้ หรือจะเข้ามาตี้เฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ ฟังได้ตลอด วันนี้เวลาหมด หมดเวลา ขอนำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป อย่าไปลืมเน่อ ร่วมกั๋นเป๋นเจ้าภาพกระเบื้องมุงหลังคากุฏิสงฆ์โฮงหลวงวัดวังสิงห์คำ จ้วยกั๋นสรรสร้าง ฝากไว้ในพระพุทธศาสนา สามารถติดต่อบริจาคทั้งตี้วัดและก็โทรศัพท์ แจ้งผลก๋าน หรือว่าแจ้งความจำนงได้ตี้ 081 783 6540 ได้ทุกเวลา ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุข เหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง